މިއަދު ހުޅުވިގެން މިދާ ޓާމިނަލަކީ 2018 ވަނަ އަހަރު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ބޮޑުކުރުމަށް ހިންގި މަޝްރޫޢުގަ އިމާރާތް ކުރަން ފެށި ތަނެއް. މި އިމާރާތް ޓެކްނިކަލީ 2022 ވަނަ އަހަރު ނިމުނު ކަމަށް ވިޔަސް، ބޭނުންކުރުމަށް އެހާ ބޮޑު އިސްކަމެއް ނުދެވި ގިނަ ދުވަސްވެ، 2023 ވަނަ އަހަރާ ހަމަޔަށް ދިގުލާގެން ވަނީ ގޮއްސަ. 2013ގަ ރަސްމީކޮށް ތަން ހަވާލުކުރުމަށްފަހުވެސް އޮޕަރޭޝަނަލް ނުކުރެވި ދުވަސްތަކެއް ދިޔަ. އާދެ، މިފަދަ ފެސިލިޓީއެއް ގާއިމްކޮށް އެތަނު ބޭނުން ނުހިފި، ފާއިތުވާ ކޮންމެ ދުވަހަކީ ދިވެހި ރައްޔިތުންގެ ފައިސާތަކެއް އެއްވެސް ފައިދާއެއް ނެތި ބޭކާރުވެގެންދާ ދުވަހެއް. އެހެންކަމުން އަޅުމެންގެ އަމާޒަކަށްވީ މި ފެސިލިޓީ ވީ އެންމެ އަވަހަކަށް ހުޅުވާ، ކާގޯގެ ހިދުމަތްތައް އާ ޓާމިނަލަށް ބަދަލުކުރުން. މިކަމަށް އިރުޝާދު ދެއްވާ ހިތްވަރު ދެއްވީތީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަދިވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މިއަދު އަޅުމެން ބޭނުންކުރަން މި ފަށާ އާ އިމާރާތަކީ ޒަމާނީ ފެންވަރަކަށް ކާގޯގެ ހިދުމަތްތައް ދެވޭ ގޮތަށް ފަރުމާކުރެވިފަ ވަސީލަތްތައް ގާއިމުކުރެވިފައިވާ ތަނެއް. މިތަނުން ހިދުމަތްދޭން ފަށާގަންނައިރު އިމްޕޯޓް ކާގޯގެ ހިދުމަތް އެކީގާ މި އާ ޓާމިނަލުން ދެވޭނެ. އާދެ، ހިނގަ ހިނގާ ހުންނަ މިފަދަ ހިދުމަތެއް އެއްތަނުން އަނެއްތަނަށް ބަދަލު ކުރާއިރު، އަންނަ ގޮންޖެހުންތަކެއް ވެސް ހުންނާނެ. އެހެންނަމަވެސް، ކަސްޓަމަރުންނަށް ދަތިކަމެއް ނެތި ހިދުމަތްތައް ދިނުމަށް އަޅުމެން ޓީމް ފުރިހަމަޔަށް ތައްޔާރުވެފައިވޭ. ހަނދެކޭ ނުބުނެވޭނެ، ބޭޤަދަރު ފަނޑުވެގެން.